हवामहे कविं कवीनामुपमस्रवस्तवं ज्येष्ठराज्यं ब्रह्मणां ब्रह्मणस्पदान् शृण्वन् नोदविस्येद साधनं गुस्वाहा। శ్రీ మహాగణాధిపతి జిన్నేడు జ్యేష్ఠరాజ్యం బ్రహ్మణాం బ్రహ్మణస్పదాన్ శృణ్వన్ నోదవిస్యేద సాధన గుస్వాహ ఇదం నమః అని చాలు. శ్రీ మహాగణపతే ఇదం నమః అని. ఓం గణానాం త్వా గణపతి భవామహే కవిం కవీనాముపమస్రవస్తవం జ్యేష్ఠరాజ్యం బ్రహ్మణాం బ్రహ్మణస్పదాన్ శృణ్వన్ నోదవిస్యేద సాధన గుస్వాహ। మహాగణాధిపతి నమః। ఓం గణానాం త్వా గణపతి భవామహే కవిం కవీనాముపమస్రవస్తవం జ్యేష్ఠరాజ్యం బ్రహ్మణాం బ్రహ్మణస్పదాన్ శృణ్వన్ నోదవిస్యేద సాధన గుస్వాహ। మహాగణాధిపతే నమః। ఓం గణానాం త్వా గణపతి భవామహే కవిం కవీనాముపమస్రవస్తవం జ్యేష్ఠరాజ్యం బ్రహ్మణాం బ్రహ్మణస్పదాన్ శృణ్వన్। మహాగణాధిపతి నమః। ఓం గణానాం త్వా గణపతి భవామహే కవిం కవీనాముపమస్రవస్తవం జ్యేష్ఠరాజ్యం బ్రహ్మణాం బ్రహ్మణస్పద ఆను శృణ్వన్ నోదవిస్యేద సాధన గుస్వాహ। మహాగణాధిపతి। ఓం గణానాం త్వా గణపతి భవామహే కవిం బ్రహ్మణాం బ్రహ్మణస్పద ఆను శృణ్వన్ నోదవిస్యేద సాధన గుస్వాహ। మహాగణాధిపతి। కవీనాముపమస్రవస్తవం జ్యేష్ఠరాజ్యం బ్రహ్మణాం బ్రహ్మణస్పదాను శృణ్వన్ నోదవిస్యేద సాధన గుస్వాహ। మహాగణాధిపతి నమః। ఓం గణానాం త్వా గణపతి భవామహే కవిం కవీనాముపమస్రవస్తవం జ్యేష్ఠరాజ్యం బ్రహ్మణాం బ్రహ్మణస్పదాను శృణ్వన్ నోదవిస్యేద సాధన గుస్వాహ। మహాగణాధిపతి। ఓం గణానాం త్వా గణపతి భవామహే కవిం కవీనాముపమస్రవస్తవం జ్యేష్ఠరాజ్యం బ్రహ్మణాం బ్రహ్మణస్పదాను శృణ్వన్ తదాస్తు. తదంగా యజమానస్య గృహేణ లక్ష్మీ నిత్య నివాస సిద్ధ్యర్థం శ్రీ లక్ష్మీ గణపతి దేవత హవనం హాజ్య సమిత హవనం కరిష్యే। ఓం హైం క్లీం గ్లౌం గం గణపతయే సర్వజనం మే వసుమానయ స్వాహ స్వాహ। లక్ష్మీ గణపతి। క్లీం గ్లౌం గం గణపతయే సర్వజనం మే వసుమానయ స్వాహ స్వాహ। లక్ష్మీ గణపతి నమః। ఓం హైం క్లీం గ్లౌం గం గణపతయే సర్వజనం మే వసుమానయ స్వాహ స్వాహ। శ్రీ లక్ష్మీ గణపతి నమః। ఓం హైం క్లీం గ్లౌం గం గణపతయే సర్వజనం మే వసుమానయ స్వాహ స్వాహ। శ్రీ లక్ష్మీ గణపతి। శ్రీ లక్ష్మీ గణపతి నమః। ఓం మే వసుమానయ స్వాహ స్వాహ। శ్రీ లక్ష్మీ గణపతి నమః। ఓం హైం క్లీం గ్లౌం గం గణపతయే సర్వజనం మే వసుమానయ స్వాహ స్వాహ। శ్రీ లక్ష్మీ గణపతి నమః। క్లీం గ్లౌం గం గణపతయే సర్వజనం మే వసుమానయ స్వాహ స్వాహ। శ్రీ లక్ష్మీ గణపతి నమః। ఓం హైం క్లీం గ్లౌం గం గణపతయే సర్వజనం మే వసుమానయ స్వాహ స్వాహ। శ్రీ లక్ష్మీ గణపతి నమః। ఓం హైం క్లీం గ్లౌం గం గణపతయే సర్వజనం మే వసుమానయ స్వాహ స్వాహ। శ్రీ లక్ష్మీ గణపతి నమః। ఓం హైం క్లీం గ్లౌం గం గణపతయే సర్వజనం మే వసుమానయ స్వాహ స్వాహ। శ్రీ లక్ష్మీ గణపతి నమః। ఓం హైం క్లీం గ్లౌం గం గణపతయే సర్వజనం మే వసుమానయ స్వాహ స్వాహ। శ్రీ లక్ష్మీ గణపతి నమః। ఓం హైం క్లీం గ్లౌం గం గణపతయే సర్వజనం మే వసుమానయ స్వాహ స్వాహ। శ్రీ లక్ష్మీ। ఓం హైం క్లీం గ్లౌం గం గణపతయే సర్వజనం మే వసుమానయ స్వాహ స్వాహ। శ్రీ లక్ష్మీ గణపతి నమః। ఓం హైం క్లీం గ్లౌం గం గణపతయే సర్వజనం మే వసుమానయ స్వాహ స్వాహ। శ్రీ లక్ష్మీ గణపతి నమః। ఓం హైం క్లీం గ్లౌం గం గణపతయే సర్వజనం మే వసుమానయ స్వాహ స్వాహ। శ్రీ లక్ష్మీ గణపతి నమః। ఓం హైం వాసుదేవాయ నమః। వాస్తు పురుషాయ నమః। ఓం వాస్తోస్పతే ప్రజాగృహిణి మిష్టాపూర్తే ధర్మజనేత మయం చ పరోణుకుస్థాపితరయో మన్మాదాగం శ్రీదంతు వేద స్వాహ। వాస్తు పురుషాయ నమః। ఓం వాస్తోస్పతే ప్రజాగృహిణి మిష్టాపూర్తే జగం జనేత మయం చ పరోణుకుసన్మాదాగం శ్రీదంతు వేద స్వాహ। వాస్తు పురుషాయ నమః। ఓం వాస్తోస్పతే ప్రజాగృహిణి మిష్టాపూర్తే జగం జనేత మయం చ పరోణుకుస్థాపితరయో మన్మాదాగం శ్రీదంతు వేద స్వాహ। వాస్తు పురుషాయ నమః। ఓం వాస్తోస్పతే ప్రజాగృహిణి మిష్టాపూర్తే జగం జనేత మయం చ పరోణుకుస్థాపితరయో మన్మాదాగం శ్రీదంతు వేద స్వాహ। వాస్తు పురుషాయ నమః। వాస్తుదేవతానుగ్రహ బలప్రసాద సిద్ధిరస్తు। తదంగా యజమానస్య గృహేణ యజమానస్య శీఘ్రమేవ సత్సంతాన యోగ్యతా బలప్రసాద సిద్ధ్యర్థేన శ్రీ వల్లీ దేవసేనా సమేత శ్రీ సుబ్రహ్మణ్య స్వామి దేవతానుగ్రహ బలప్రసాద సిద్ధ్యర్థేన ఆజ్య సమిత హ్రీవి హవనం కరిష్యే। ఓం దివ్యమయూరి వాహనం రుద్రస్య సురసైన్యనాథం గుహం సదాహం శరణం ప్రపర్ధే స్వాహ। షణ్ముఖాయ సుబ్రహ్మణ్యేశ్వరాయ నమః। ఓం షడాననం కుంకుమరక్తవర్ణం మహామతిం దివ్యమయూరి వాహనం రుద్రస్య సురసైన్యనాథం గుహం సదాహం శరణం ప్రవర్ధే స్వాహ। సుబ్రహ్మణ్యాయ నమః। ఓం షడాననం కుంకుమరక్తవర్ణం మహామతిం దివ్యమయూరి వాహనం రుద్రస్య సురసైన్యనాథం గుహం సదాహం శరణం ప్రవర్ధే స్వాహ। సుబ్రహ్మణ్యాయ నమః। ఓం షడాననం కుంకుమరక్తవర్ణం మహామతిం దివ్యమయూరి వాహనం రుద్రస్య సురసైన్యనాథం గుహం సదాహం శరణం ప్రపద్దే స్వాహా. సుబ్రహ్మణ్య స్వామినే. ఓం షడాననం కుంకుమరక్తవర్ణం మహామతిం దివ్యమయూరివాహనం రుద్రస్య సురసైన్యనాదం గుహం సదాహం శరణం ప్రపద్దే స్వాహా. సుబ్రహ్మణ్య స్వామినే నమః. ఓం షడాననం కుంకుమరక్తవర్ణం మహామతిం దివ్యమయూరివాహనం రుద్రస్య సురసైన్యనాదం గుహం సదాహం శరణం ప్రపద్దే స్వాహా. సుబ్రహ్మణ్య స్వామినే ఓం నమః. షడాననం కుంకుమరక్తవర్ణం మహామతిం దివ్యమయూరివాహనం రుద్రస్య సురసైన్యనాదం గుహం సదాహం శరణం ప్రపద్దే స్వాహ. మహామతిం దివ్యమయూరివాహనం రుద్రస్య సురసైన్యనాదం గుహం సదాహం శరణం ప్రపద్దే స్వాహా. సుబ్రహ్మణ్య స్వామినే నమః. ఓం షడాననం కుంకుమరక్తవర్ణం మహామతిం దివ్యమయూరివాహనం రుద్రస్య సురసైన్యనాదం గుహం సదాహం శరణం ప్రపద్దే స్వాహా. సుబ్రహ్మణ్య స్వామినే శ్రీ వల్లి నమః. దేవసేన సమేత శ్రీ సుబ్రహ్మణ్య స్వామి దేవతానుగ్రహ ఫలప్రసాద సిద్ధిరస్తు. సంతాన యోగ్యతా ప్లస్ ఆరోగ్యతా ఫలప్రసాద సిద్ధ్యర్థేన అఖండ సౌభాగ్యతా ఫలప్రసాద సిద్ధ్యర్థేన ఆదిత్యాది నవగ్రహ దేవత ఆజ్య సమిత హ్రీవి హవనం కరిష్యే. ఓం ఆసత్యేన దశ వర్తమానో నివేశనమర్థమర్చం చ హిరణ్యేన సవితారథేన దేవో యాతి భువనాయ పశ్యన్న స్వాహా. శ్రీ సూర్యగ్రహాయ నమః. ఓం ఆసత్యేన దశ వర్తమానో నివేశనమృతమర్చం చ హిరణ్యేన సవితారథేన దేవో యాతి భువనాయ పశ్యన్న స్వాహా. శ్రీ సూర్యగ్రహాయ నమః. ఓం ఆసత్యేన దశ వర్తమానో నివేశనమృతమర్చం చ హిరణ్యేన సవితారథేన దేవో యాతి భువనాయ పశ్యన్న స్వాహా. సూర్యగ్రహాయ నమః. ఓం ఆసత్యేన దశ వర్తమానో నివేశనమృతమర్చం చ హిరణ్యేన సవితారథేన దేవో యాతి భవోదోతి సదావదర్శికా కయా శిష్టవర్త స్వాహా. రాహుగ్రహాయ నమః. ఓం కయాని చిత్రాబోధోతి సదావదర్శికా కయా శిష్టవర్త స్వాహా. రాహుగ్రహాయ నమః. ఓం కయాని చిత్రాబోధోతి సదావదర్శికా కయా శిష్టవర్త స్వాహా. రాహుగ్రహాయ నమః. ఓం కయాని చిత్రాబోధోతి సదా.